މިއަދުގެ މުހިއްމު ޚަބަރުތަކުގެ ސުރުޚީތަކުގެ ތެރޭގަ، މާލޭ އިންޑަސްޓްރިއަލް ވިލެޖްގަ ކުރަމުންދާ މަސައްކަތްތައް. ބޭރުގެ ޝީޓް ޕައިލް ކުރުމާ، ކެޕިން ބީމް އެޅުމާ، ދެން އަނެއް ކޮންކްރީޓް ބޭރު ހިލަތޮށި ޖެހުން. ދެން އޭގެ އިތުރަށް މިދަނީ މަގުގެ މަސައްކަތް ކުރަމުން މިދަނީ. ދެން ހަމަ އެންމެ ޔުޓިލިޓީސް މަސައްކަތްތައް. ރިޓަޔަރމަންޓް ޕެންޝަން ސްކީމްގެ ގަވާއިދާ އެއްގޮތަށް ބައެއް ފަރާތްތަކުން އަމަލު ކުރަމުން ނުދާ މައްސަލަ. މޯލްޑިވްސް ރިޓަޔަރމަންޓް ޕެންޝަން ސްކީމަކީ މިވަގުތު ރާއްޖޭގެ އެންމެ ބޮޑު އިންވެސްޓްމަންޓް ފަންޑު. މި ފަންޑުގަ ފައިސާގެ އަދަދު 4.5 ބިލިއަން ރުފިޔާ މަތީގަ އުޅޭއިރު، ޕެންޝަން އޮފީހުން ދަނީ މި ފަންޑު އިތުރަށް ތަރައްގީ ކުރުމަށް މަސައްކަތް ކުރަމުން. މީގެ އިތުރުން ބާ އަތޮޅުގެ ހިމާޔަތްކޮށްފައިވާ ސަރަހައްދުތަކުގެ ތެރެއިން މެނޭޖްމަންޓް ޕްލޭން ނުހަދާ ހުރި ތަންތަން ބެލެހެއްޓުމަށް ބޭނުންވާ ޕްލޭނަށް އަމަލު ކުރެއްވުމަށް ކުރައްވާ މަސައްކަތް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ޓީވީއެމްގެ މެންދުރުފަހު ދޭއްގެ ޚަބަރު ބައްލަވާ އެންމެހާ ފަރާތަކަށް މަރުޙަބާ. މެންދުރުފަހު ދޭއްގެ ޚަބަރާއެކު މި ބައްދަލުކޮށްލީ ޝިއުނާ ޞާލިޙު. މާލެ އިންޑަސްޓްރިއަލް ވިލެޖްގެ 66% މަސައްކަތް ނިމިފައިވާކަމަށް މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީ، އެމްޓީސީސީން ހާމަކުރައްވައިފި. 2017 ވަނަ އަހަރުގެ އޭޕްރީލް މަހުގެ ނިޔަލަށް އިންޑަސްޓްރިއަލް ވިލެޖް ނިންމެވުމަށް ވަނީ އަމާޒުކުރައްވާފަ. މާލޭގެ އިންޑަސްޓްރިއަލް ވިލެޖްގެ ނަމުގަ ސިނާއީ ސަރަހައްދެއް ތަރައްގީ ކުރެއްވުމުގެ މަގްސަދަކީ މާލޭގަ ދިރިއުޅޭ ރައްޔިތުންނަށް ރައްކާތެރިކަން ހޯއްދަވައިދެއްވުން. އިންޑަސްޓްރިއަލް ވިލެޖްގެ މަސައްކަތް އޭޕްރީލް މަހުގެ ނިޔަލަށް ނިމުމަށް އަމާޒު ކުރައްވާފައިވާއިރު، އެތަނުގެ 66% މަސައްކަތް ނިމިފައިވާކަމަށް މަސައްކަތުގެ ކޮންޓްރެކްޓަރ މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީ، އެމްޓީސީސީން ހާމަކުރައްވާ. ޕްރޮޖެކްޓް މެނޭޖަރ އުމަރު ޒާހިރު ވިދާޅުވީ، އިންޑަސްޓްރިއަލް ވިލެޖްގެ މިހާރު ކުރިއަށްދަނީ ވިލެޖްގެ އެތެރޭގެ ހިމެނޭ މަގުތައް ހެދުމާ ޔޫޓިލިޓީސް މަސައްކަތް ކަމަށް. އަދި ބޭރު ތޮށީގެ ބައެއް މަސައްކަތްތައް ކުރިއަށްދާކަން ވެސް އުމަރު ފާހަގަކުރެއްވި. މި ބޭރުގެ ޝީޓް ޕައިލް ކުރުމާ، ކެޕިން ބީމް އެޅުމާ، ދެން އަނެއް ކޮންކްރީޓް ބޭރު ހިލަތޮށި ޖެހުން. ދެން އޭގެ އިތުރަށް މިދަނީ މަގުގެ މަސައްކަތް ކުރަމުން މިދަނީ. ދެން ހަމަ އެންމެ ޔުޓިލިޓީސް މަސައްކަތްތައް، އެ އިލެކްޓްރިކަލްއާ، ވޯޓަރ ލައިންއާ މިއްޗި އަޅަން، ކްރޮސިން ޕައިޕްލައިންސްތައް މަގު ހެދުމަށް ބޭނުންކުރާ ހުރިހާ އެއްޗެއް އަޅަމުން މިދަނީ. މި ޝީޓް ޕައިލް ކުރެ ނިމިފަ އިން ބައިގެ ބޮޑު ބައި މިދި ނިމިފަ. ދެން ތޮށީގެ ގާތްގަނޑަކަށް އަޅުގަނޑު ބަލާ، އަނެއް، އަރައުންޑް 80 ޓު 90% ނިމިފަ މިދި ތޮށީގެ. ދެން ތޮށީ އެކަމު އެންނަމެސް އެއްކެ ފެން ދައުރު ކުރުމަށް ލާ ކަލްވަރޓް ޕައިޕް ކްރޮސް ކުރާ ތަންކޮޅާ، ދެން ދެ ތޮށި ކަނެކްޓްވާ ތަންތަނާ އެކާ މަސައްކަތްތައް އަދިވެސް އެބަހުރި. މި މަޝްރޫޢާ ބެހޭގޮތުން ޕީއެސްއެމް ނިއުސްއާ ވާހަކަ ދައްކަވަމުން އެމްޓީސީސީގެ ސީއީއޯ އިބްރާހިމް ޒިޔަތު ވިދާޅުވީ، އިންޑަސްޓްރިއަލް ވިލެޖްގެ މަސައްކަތް ކުރިއަށްދަނީ މަސައްކަތުގެ ކޮލިޓީއަށް ވަރަށް ބޮޑަށް މެއިންޓެއިން ކުރެވިގެން ކަމަށް. އަދި މިހާރު ކަނޑައަޅުއްވާފައިވާ ތާރީޚުގަ މަސައްކަތް ނިންމާލެވޭނެ ކަމުގެ ޔަގީންކަން އެބައޮތް ކަމަށް ވެސް ޒިޔަތު ވިދާޅުވި. ހުރިހާ ޕްރޮޖެކްޓެއްގެ ހަމަ އެންމެ ބޮޑު އެއް އިސްކަން ދޭނީ ކޮލިޓީއަށް. ކޮލިޓީ އޮފް، ހަމަ ނިމިގެންދާއިރު އެ ޕްރޮޖެކްޓް އަޅުމެން ބަލާ ކޮލިޓީ މިންގަނޑުތަކެއް ވެސް އެބައޮވޭ. އެހެންވީމަ އެ އެއްވެސް ގޮތަކަށް އެމްޓީސީސީގެ އެއްވެސް ޕްރޮޖެކްޓެއްގެ ކޮމްޕްރޮމައިޒެއް ނުކުރާނެ. އެހެންވީމަ ހަމަ ނިމިގެންދާއިރު އިރާދަކުރެއްވިޔާ އަޅުމެންގެ ކްލަޔަންޓު ހިތްހަމަޖެހޭ، އެންމެ ބޮޑަށް ހިތްހަމަޖެހޭ ފެންވަރަށް އަޅުމެން ހަދާދޭނަން. އިންޑަސްޓްރިއަލް ވިލެޖަކީ މާލޭގެ ތެރޭގަ ހުރި ގަރާޖްތަކާ، ވޯކްޝޮޕްތަކާ، ކެމިކަލް ގުދަންތައް ބަދަލުކުރެއްވުމަށް 6.9 ހެކްޓަރުގެ ބިން ހިއްކަވައިގެން ސަރުކާރުން ތަރައްގީ ކުރައްވާ ތަނެއް. އިންޑަސްޓްރިއަލް ވިލެޖްގެ ބިން އެކަށީގެންވާ ގޮތެއްގަ ބޭނުންކުރުމަށްޓަކާ ހައުސިން މިނިސްޓްރީން ނިންމަވާފަވަނީ އެތަނުގެ އިމާރާތްތައް ހެދުމަށްފަހު ގުދަންތައް ބޭނުންވާ ފަރާތަކަށް ކުއްޔަށް ދޫކުރައްވާ ގޮތަށް. އަދި މާލޭގެ ޕާކިންއަށް ދިމާވެފައިވާ ދަތިކަން ހައްލުކުރެއްވުމުގެ ގޮތުން އިންޑަސްޓްރިއަލް ވިލެޖްގަ މަލްޓި ސްޓޯރީ ޕާކިން ބިލްޑިންއެއް ވެސް އެޅުމަށް ވަނީ ނިންމަވާފަ. އެހެންކަމުން މާލޭގަ ދުއްވާ ޓެކްސީތައް ޕާކް ކުރުމަށް މިތަނުން ޖާގަ ހަމަޖެހިގެންދާނެ. އިންޑަސްޓްރިއަލް ވިލެޖްގެ މަޝްރޫޢަކީ ގާތްގަނޑަކަށް 250 މިލިއަން ރުފިޔާގެ މަޝްރޫޢެއް. ބާ އަތޮޅުގައި ހިމާޔަތްކޮށްފައިވާ ސަރަހައްދުތަކުގެ ތެރެއިން މެނޭޖްމަންޓް ޕްލޭން ނުހަދާ ހުރި ތަންތަން ބެލެހެއްޓުމަށް ބޭނުންވާ ޕްލޭނަށް އަންނަ އަހަރު އަމަލުކުރައްވަން ފައްޓަވާނެ ކަމަށް ބާ އަތޮޅު ބަޔޮސްފިއާ ރިޒާވް އޮފީހުން ވިދާޅުވެއްޖެ. ބާ އަތޮޅުގަ މިވަގުތު މެނޭޖްމަންޓް ޕްލޭން ހައްދަވާ ބަލަހައްޓަވަމުން ގެންދަވަނީ ހަނިފަރު ސަރަހައްދު އެކަނި. ބާ އަތޮޅު ދުނިޔޭގެ ބަޔޮސްފިއާ ރިޒާވްގެ ގޮތުގަ ޔުނެސްކޯއިން ކަނޑައަޅާފައިވަނީ 2011 ވަނަ އަހަރު. ބާ އަތޮޅުގެ 10 ސަރަހައްދެއް ބަޔޮސްފިއާ ރިޒާވްގެ ގޮތުގަ ކަނޑައަޅާފައިވޭ. އޭގެ ތެރޭގަ ހިމެނެނީ އޮޅަގިރި، ދިލަހާ، މެންދޫ ރީޖަން، ހަނިފަރު، އަނގަފަރު، މަތިފަރު ހުރާ، ބަތަލާ ރީޖަން އަދި ގޮއިދޫ ރީޖަން. ބާ އަތޮޅުގަ މިހާރު މެނޭޖްމަންޓް ޕްލޭންގެ ދަށުން ބަލަހައްޓަވަމުން ގެންދަވަނީ ބާ އަތޮޅު ހަނިފަރު ސަރަހައްދު އެކަނި. ބަޔޮސްފިއާ ރިޒާވް އޮފީހުގެ އައުޓްރީޗް އޮފިސަރ ޝާފީ އަލީ ވިދާޅުވީ، ހިމާޔަތްކޮށްފައިވާ ސަރަހައްދުތަކުން މެނޭޖްމަންޓް ޕްލޭން ނުހެދި ހުރި ސަރަހައްދުތައް ބެލެހެއްޓުމަށް ހަދަންޖެހޭ ޕްލޭން އެކުލަވާލާ ނިމިފައިވާ ކަމަށް. މިހާރު ކުރިއަށްދަނީ އެއަށް ބޭނުންވާ ޤާނޫނީ ލަފާ ހޯދުމުގެ މަސައްކަތް ކަމަށް އޭނާ ވިދާޅުވި. ޝާފީ ވިދާޅުވީ، މި ޕްލޭނާ އެއްގޮތަށް އަމަލު ކުރަން ފެށުމުން އެ ސަރަހައްދުތައް ހަރުދަނާ ގޮތެއްގަ ބެލެހެއްޓޭނެ ކަމަށް. އަދި މިކަމުގެ ސަބަބުން ބާ އަތޮޅަށް ބޮޑެތި ފައިދާތަކެއް ލިބިގެންދާނެ ކަމަށް އޭނާ ވިދާޅުވި. ބާ އޭދަފުށިން ފުރައިގެން 10 ވަރަކަށް މިނިޓުގެ ތެރޭގަ ދެވޭ ހަނިފަރަކީ ދުނިޔޭގެ އެންމެ ގިނަ ފަތުރުވެރިން މަންޓާރޭ ނުވަތަ އެއްމަޑި ބަލާލުމަށް ޒިޔާރަތްކުރާ އެއް ސަރަހައްދު. ހަނިފަރު ސަރަހައްދަށް ޒިޔާރަތްކުރާ ދިވެހިން ވެސް އިތުރުވަމުން އަންނަ ކަމަށް ބަޔޮސްފިއާ ރިޒާވް އޮފީހުން ފާހަގަކުރައްވާ. ހިމާޔަތްކޮށްފައިވާ ސަރަހައްދެއްގެ ގޮތުގަ ބާ އަތޮޅު ހެދުމުން އެ އަތޮޅަށް ޒިޔާރަތްކުރަމުންދާ ފަތުރުވެރިންގެ އަދަދާ އެކިއެކި ރިސާޗް ހެދުމަށް ޒިޔާރަތްކުރާ މީހުންގެ އަދަދު އިތުރުވެ، އެކަމުގެ ސަބަބުން ރާއްޖޭގެ ފަތުރުވެރިކަމަށް އިތުރު ތަރައްގީ ލިބެމުން އަންނަ ކަމަށް ބަޔޮސްފިއާ ރިޒާވް އޮފީހުން ފާހަގަކުރައްވާ. އެ އޮފީހުގެ ތަފާސް ހިސާބުތަކަށް ބަލާއިރު، 2014 ވަނަ އަހަރު 2100 މީހުން ޒިޔާރަތްކޮށްފައިވާއިރު، 2015 ވަނަ އަހަރު 3700 މީހުން ހަނިފަރު ސަރަހައްދަށް ޒިޔާރަތްކޮށްފައިވޭ. އަދި މިއަހަރު ނިމޭއިރު މި އަދަދު 4000ށް އަރާނެ ކަމަށް ބަޔޮސްފިއާ އޮފީހުން ލަފާކުރައްވާ. ފަޒްނާ ހަމީދު، ޓީވީއެމް. މިއަހަރުގެ ޖެނުއަރީން ފެށިގެން ރާއްޖޭގެ ޒިކާ ވައިރަހަށް ޓެސްޓު ކުރެއްވި 517 ދިވެހިންގެ ތެރެއިން ދެ ދިވެއްސެއްގެ ގައިން ޒިކާ ވައިރަސް ފެނިފައިވާކަމަށް ހެލްތް ޕްރޮޓެކްޝަން އޭޖެންސީން ހާމަކުރައްވައިފި. އެޗްޕީއޭއިން މިކަން ހާމަކުރައްވާފައިވަނީ ރާއްޖޭގަ ޒިކާ ބަލިން ރައްކާތެރިވުމަށް ކުރެވޭ މަސައްކަތްތަކާ ގުޅޭގޮތުން ނެރުއްވި ނޫސްބަޔާނެއްގަ. މި ބަޔާނުގަ ރާއްޖެ ޒިޔާރަތްކުރި ތިން ފަތުރުވެރިއެއް އެނބުރި ގައުމަށް ގޮސް ހެދި ޓެސްޓުތަކުން ޒިކާއަށް ޕޮޒިޓިވް ވެފައިވާތީ، ރާއްޖޭގަ ޒިކާ ވައިރަސް އުޅޭތޯ ބެލުމުގެ މަސައްކަތް ޖެނުއަރީ މަހު ފެށިކަމަށް އެޗްޕީއޭއިން ވިދާޅުވޭ. އަދި މިހާތަނަށް ޓެސްޓުކުރި 517 މީހުންނަކީ މި ބަލި ފެންނާނެ ބައެއް އަލާމާތްތައް ފެނިގެން ޓެސްޓުކުރި މީހުންކަމަށް އެޗްޕީއޭއިން ވިދާޅުވޭ. އަދި މި މީހުންގެ ތެރެއިން ދެ މީހެއްގެ ގައިން ޒިކާ ވައިރަސް ފެނުނު ނަމަވެސް، އޭގެން އެއްވެސް ތަފްސީލެއް އެޗްޕީއޭއިން ހާމަ ނުކުރައްވާ. ޕީއެސްއެމް ނިއުސްއަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ ޒިކާ ވައިރަސް ފެނިފައިވަނީ ކުޑަ ފިރިހެން ކުއްޖަކާ ބޮޑު ފިރިހެނެއްގެ ގައިން. މި ދެ މީހުންގެ ގައިން ޒިކާ ފެނުނުކަން ޔަގީންކޮށްފައިވަނީ ރާއްޖޭން ބޭރަށް ލޭގެ ސާމްޕަލް ފޮނުވައިގެން ޓެސްޓު ހަދައިގެން ކަމަށްވެސް ޕީއެސްއެމްއަށް މައުލޫމާތު ލިބިފައިވޭ. ޒިކާ ޖެހުމުން ވަކި ޚާއްޞަ އަލާމާތެއް ފެންނާކަށް ނުހުރޭ. ޒިކާ ޖެހުމުން އާއްމުކޮށް ފެންނަ އަލާމާތްތަކުގެ ތެރޭގަ ހުންއައުމާ، ގައިން ރަތް ބިހިތަކެއް ނެގުމާ، ލޯ ރަތްވުމާ، ގައިގެ ރިއްސުމާ، ބޮލުގަ އަދި ގައިގެ ހުޅުތަކުގަ ރިއްސުން ހިމެނޭ. މި ވައިރަހަކީ ފުރާނައަށް ނުރައްކާވާ ވައިރަހެއް ނޫން. ޒިކާ ވައިރަސް ލެޓިން އެމެރިކާގެ ޤައުމުތަކަށް ހަލުވިކަމާއެކު ފެތުރެން ފެށުމާއެކު، ދުނިޔޭގެ އެކި ކަންކޮޅުތަކަށް އެ ވައިރަހުން ސަލާމަތްވުމަށް އެކި ފިޔަވަޅުތައް ވަނީ އަޅާފަ. އެގޮތުން ރާއްޖޭން އެ ބަލީގެ ނުރައްކާ އޮތް މިންވަރު ދެނެގަތުމަށް އެޗްޕީއޭއިން ކަމާ ގުޅުންހުރި އިދާރާތައް ގުޅިގެން މިހާރުވެސް ދަނީ މަސައްކަތް ކުރައްވަމުން. އަދި ދިވެހިން ކަންބޮޑުވާ ހާލަތަކަށް ރާއްޖެ ނުދާކަމަށްވެސް ހެލްތް މިނިސްޓްރީން ވަނީ ވިދާޅުވެފަ. އަދި ޒިކާ ވައިރަހަކީ ދުނިޔޭގެ އާއްމު ސިއްހަތަށް އޮތް ނުރައްކަލެއް ނޫންކަމަށް ދުނިޔޭގެ ސިއްހަތު ޖަމިއްޔާ، ޑަބްލިއުއެޗްއޯއިން ވެސް ވަނީ ހާމަކުރައްވާފަ. ރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީ، އައިޔޫއެމްއިން އަންނަ އަހަރު ފެއްޓެވުމަށް ހަމަޖެހިފައިވާ ކޯސްތަކަށް ކުރިމަތިލުމުގެ މުއްދަތު އިތުރުކުރައްވައިފި. ކޯސްތަކަށް ކުރިމަތިލުމުގެ މުއްދަތު އިތުރުކުރެއްވީ ގިނަ ދަރިވަރުންނަށް ފުރުސަތު ދެއްވުމުގެ ގޮތުން ކަމަށް އައިޔޫއެމުން ހާމަކުރައްވާ. އަންނަ ޖެނުއަރީ މަހު އިސްލާމިކް ޔުނިވަރސިޓީން ފައްޓަވާ ކޯސްތައް އިޢުލާން ކުރެއްވީ މިއަހަރުގެ އޮކްޓޫބަރު މަހު. ކޯސްތަކުގަ ބައިވެރިވުމުގެ ފުރުސަތު ހުޅުވާލެއްވުމާއެކު އެ ޔުނިވަރސިޓީގެ ކޯސްތަކަށް ބޮޑު ތަރުހީބެއް ލިބިގެން ދިޔަ ކަމަށް އިސްލާމިކް ޔުނިވަރސިޓީން ވިދާޅުވޭ. އަންނަ އަހަރު އެކި ދާއިރާތަކުން 33 ކޯހެއް ފެއްޓެވުމަށް އިސްލާމިކް ޔުނިވަރސިޓީން ވަނީ އިޢުލާން ކުރައްވާފަ. އޭގެ ތެރޭގަ ޕީއެޗްޑީގެ ދެ ޕްރޮގްރާމާ މާސްޓަރސް ފެންވަރުގެ ދެ ކޯސް ހިމެނޭ. ކޯސްތަކަށް ތަރުހީބު ލިބެމުން އަންނަ މިންވަރު އިތުރުވުމާއެކު ގިނަ ދަރިވަރުންނަށް ފުރުސަތު ދެއްވުމުގެ ގޮތުން އައިޔޫއެމުން ވަނީ ކޯސްތަކަށް ކުރިމަތިލުމުގެ މުއްދަތު އިތުރުކުރައްވާފަ. އައިޔޫއެމުން ކުރިން އިޢުލާން ކުރައްވާފަވާ ގޮތުން އެ ޔުނިވަރސިޓީގެ ކޯސްތަކުގަ ބައިވެރިވުމުގެ މުއްދަތު މި މަހުގެ 15 ވަނަ ދުވަހަށް ހަމަވާނެ. އެހެންނަމަވެސް މިހާރު އެ ފުރުސަތު ވަނީ ޑިސެމްބަރު މަހުގެ 21އާ ހަމަޔަށް އިތުރުކޮށްދެއްވާފަ. އަންނަ ޖެނުއަރީ މަހު އައިޔޫއެމުން އެކި ދާއިރާތަކުން 900 ފުރުސަތު ހުޅުވާލައްވާފައިވޭ. އެންމެ ބޮޑު އެއް ދާއިރާއަކީ ޝަރީއާ އިން ލޯ ދާއިރާ އަޅުގަނޑުމެންގެ. ޝަރީއާ އިން ލޯ ދާއިރާއަކީ އަޅުގަނޑުމެން ގާތްގަނޑަކަށް މި 35 އަހަރުގެ ދިގު ތާރީޚެއް އޮތް މުއައްސަސާއެއް މި ޝަރީއާ އިން ލޯ ކިޔަވައިދިނުމުގަ. ދެން އޭގެ އިތުރަށް އަޅުގަނޑުމެންގެ އެބައޮތް ޓީޗިން ދާއިރާ އެބައޮތް، އަރަބިކް ލެންގުއޭޖް ދާއިރާ އެބައޮތް، އޭގެ އިތުރަށް އަޅުގަނޑުމެންގެ އިސްލާމިކް ސްޓަޑީޒް އެބައޮތް، އޭގެ އިތުރަށް އަޅުގަނޑުމެން މިއަހަރު މުޅިން އަލަށް ދިވެހިރާއްޖޭގަ އަޅުގަނޑުމެން މި ފަށަނީ އިސްލާމިކް ފައިނޭންސް. އިސްލާމިކް ފައިނޭންސްގެ ދާއިރާއިން ބެޗްލާސް ޑިގްރީއާ ޑިޕްލޮމާއާ އަޅުގަނޑުމެން މިއަހަރު އަލަށް ދިވެހިރާއްޖޭގަ މި ފަށަނީ. އިސްލާމިކް ޔުނިވަރސިޓީގަ ހިންގަވާ ކޯސްތަކާ ބެހޭގޮތުން ޕީއެސްއެމްއަށް މައުލޫމާތު ދެއްވަމުން އެ ޔުނިވަރސިޓީގެ ކުއްލިއްޔާ އޮފް އެޑިއުކޭޝަންގެ ޑީން ޑޮކްޓަރ އައިޝަތު ރީޝާ ވިދާޅުވީ، އައިޔޫއެމްގަ ކުރިއަށް ގެންދަވަނީ ހަމައެކަނި ދީނީ ކޯސްތަކެއް ނޫން ކަމަށާ، ނަމަވެސް އެ ޔުނިވަރސިޓީގެ ކޯސްތަކުގަ ދީނާ ގުޅުންހުރި ކަންކަން ހިމަނުއްވާފަ ވާނެ ކަމަށް. އަޅުގަނޑުމެން މާއްދާތައް ކިޔަވަދޭއިރުގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ބަލަން ހަމަ މި އިސްލާމިކް ވެލިއުސް އެއްޗިހި އިންކޯޕަރޭޓް ކުރެވޭތޯ. މިސާލަކަށް ދަންނަވަނީ ކަމުގަ ވެއްޖިޔާމު، މި މާސްޓަރ އޮފް ޓީސޯލް ޕްރޮގްރާމްގައި އަޅުގަނޑުމެން ހަމަ މި ޓީޗިން މެތަޑްސް ކިޔަވަދޭއިރުގަ ކިޔަވަދޭއިރުގަ އަޅުގަނޑުމެން އޭގެ ތެރޭ ދަރިވަރުން އިނގިރޭސި ކިޔަވަދޭ، އިނގިރޭސި ބަސް ކިޔަވަދޭ އިރުގަ ކިހިނެއްތޯ މި އިސްލާމިކް ވެލިއުސް އިންކޯޕަރޭޓް ކުރާނީ، ކިހިނެއްތޯ މި ބައިތައް ގެންދާނީ. އެ ބައިތައް ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން އަހައްމިޔަތުކަމެއް ދީގެން ގެންދަން. ހަމަ މީގެ އިތުރުން މާސްޓަރސް ކުދިން ވެސް އެބަޖެހޭ ދެ ކޯ މޮޑިއުލެއް ނަގަން. މީގެން ހަމަ އިސްލާމިކް ނަޒަރިއްޔާތުން އެކި ކަހަލަ މިސާލަކަށް އިނޮވޭޓިވް ތިންކިން އެއީ އެއް ކޯ މޮޑިއުލް އެކުދިން ނަގަން ޖެހޭ، ތައުހީދު. އެހެންމަ މި ކޯ މޮޑިއުލްތަކުން ވެސް އެ ދަރިވަރުންނަށް ވަރަށް ގިނަގުނަ އިސްލާމިކް ވެލިއުސްތައް ދަސްވެގެން ދާނެ. ގާތްގަނޑަކަށް 1600 ދަރިވަރުން ތައުލީމް ހާސިލް ކުރަމުން ގެންދާ އިސްލާމިކް ޔުނިވަރސިޓީ ހުޅުވުނީ 2015 ވަނަ އަހަރުގެ ޖުލައި މަހުގެ 9 ވަނަ ދުވަހު. ކުރިއަށް ހުރި ޚަބަރުތަކުގެ ތެރޭގަ ހަތްވަނަ ޤައުމީ ފިލްމް އެވޯޑްސް އެކި ކެޓަގަރީތަކަށް ވާދަކުރާ ފަރާތްތަކުގެ ނަންތައް ރޭ އިޢުލާންކުރުން. ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ގުދުރަތީ ރީތި އެތައް ތަނެއް. ކުޅިވަރުތަކާ ޗަސްބިންތައް އަދި ކަނޑޫފާތަކަކީ ގުދުރަތީ އެތައް ކަމެއް ހިމެނޭ ތަންތަން. މީގެ ތެރެއިން ވެސް ރާއްޖޭގަ އޮންނަ އެންމެ ބޮޑު ކަނޑޫފާ އޮންނަނީ ކޮން ރަށެއްގަބާ؟ މިރަށާ ގުޅޭ އިތުރު މައުލޫމާތު ބައްލަވާލައްވަން އަދިވެސް މަޑުކޮށްލައްވާ. ޕިން. SIM, please. Transplant is complete. އޮޕަރޭޝަން ވަރަށް ކާމިޔާބު. 4G ސިމެއް ޓްރާންސްޕްލާންޓް ކޮށްލާ 4G ޖައްސާލަން އެތަނުން. އަދި އިނގޭތަ؟ މިފަހަރު އިތުރަށް 50% ޑޭޓާ ވެސް ލިބޭ. ކޮންގްރެޗުލޭޝަންސް. އުރީދޫ. Impossible is not a declaration. It's a dare. If your dreams don't scare you, they aren't big enough. Don't be a quitter. Train now and live the rest of your life as a champion. This is what makes a man. This is Bad Lab. ޓީވީއެމްގެ މެންދުރުފަހު 2ގެ ޚަބަރު ބައްލަވަން ތިއްބެވި އެންމެހާ ފަރާތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ. އިތުރު ޚަބަރުތަކަށް ބަލާއިރު، ލާމް މާވަށުގަ ފަސް ކްލާސްރޫމާ ހޯލެއް އިމާރާތް ކުރެވުމުގެ މަސައްކަތް ފައްޓަވައިފި. މިއީ ސްކޫލްގެ ޖާގައިގެ ދަތިކަން ހައްލުކޮށްދެއްވުމަށް ސަރުކާރުން ހިންގަވާ މަޝްރޫއެއް. ލާމަތޮޅު މާވަށު ސްކޫލަކީ އެލްކޭޖީން ފެށިގެން ގްރޭޑް 10އަކާ ހަމަޔަށް ކިޔަވައިދެއްވަމުން ގެންދާ ސްކޫލެއް. ރާއްޖޭގެ ސްކޫލްތަކަށް ދިމާވެފައިވާ ޖާގައިގެ ދަތިކަމަށް ހައްލެއް ހޯއްދަވައިދެއްވުމަށްޓަކާ ސަރުކާރުން ކުރައްވަމުން ގެންދަވާ މަސައްކަތްޕުޅުތަކުގެ ދަށުން މާވަށު ސްކޫލްގަ ދަނީ ފަސް ކްލާސްރޫމާ މަލްޓި ޕާޕަސް ހޯލެއް ހިމެނޭ ދެބުރީގެ އިމާރާތެއް އެޅުމުގެ މަސައްކަތް ކުރަމުން. މިގޮތުން މިހާރު އެ އިމާރާތުގަ ދަނީ ފައުންޑޭޝަން އެޅުމުގެ މަސައްކަތް. މާވަށު ސްކޫލްގަ އަލަށް އިމާރާތްކުރާ ކްލާސްރޫމާ ގުޅޭގޮތުން ޕީއެސްއެމްއަށް މައުލޫމާތު ދެއްވަމުން، މާވަށު ސްކޫލްގެ ޕްރިންސިޕަލް ޒުލޭހާ ރަފީއު ވިދާޅުވީ، އެ އިމާރާތް ނިމި ބޭނުންކުރަން ފެށުމުން މިހާރު އެ ސްކޫލަށް ދިމާވެފައިވާ ޖާގައިގެ މައްސަލައަށް ހައްލެއް ލިބިގެންދާނެ ކަމަށް. ޖާގައިގެ ދަތިކަމަށް ހަގީގަތުގަ ލިބިގެންދާނެ ވަރަށް ބޮޑު ތަރައްގީއަކަށް ވާނެ. އެއީ ކުރީގަ އަޅުގަނޑުމެންނަށް ހޯލެއްގެ ފަސޭހަ ވެސް ލިބިފަ ނެތުމާއެކުގަ މަލްޓިޕާޕަސް ހޯލަކާ، އެއީ 400 ކުދިންގެ ޖާގައިގެ ހޯލަކާ، އަދި ހަތަރު ފަސް ކްލާސްރޫމްގެ މަސައްކަތް އެ އަޅުގަނޑުމެންގެ އިމާރާތުގެ ދެކުނު ފަރާތުގަ ކުރިއަށް އެދަނީ. ސްކޫލް އިމާރާތްކުރުމުގެ އިތުރުން ވެސް އެ ސްކޫލްގެ ކިޔެވުމުގެ ފެންވަރު ރަނގަޅުކޮށް، ތަރައްގީ ކުރުމަށްޓަކާ ދަނީ ގިނަ މަސައްކަތްތަކެއް ކުރަމުން. މާވަށު ސްކޫލުން އިސްނަންގަވައިގެން އެ ސްކޫލްގެ ކިޔެވުން ޒަމާނީ ފެންވަރަކަށް ތަރައްގީ ކުރެއްވުމަށްޓަކާ މިހާރު ވަނީ 12 ކްލާސްރޫމުގަ 52 އިންޗީގެ ޓީވީ ހަރުކުރައްވާ ސްމާޓް ކްލާސްރޫމްތަކަކަށް ބަދަލު ކުރައްވާފަ. މި އަންނަ ދިރާސީ އަހަރުގެ ކިޔެވުން ފެށޭއިރު، ކޮންމެ ކްލާހެއްގަ މިނީ ޕީސީ އިންސްޓޯލް ކުރައްވާ ނިމޭނެ ކަމަށް ޒުލޭހާ ވިދާޅުވި. މާވަށު ސްކޫލްގަ ހަރުކޮށްފަވާ 12 ޓީވީގެ ތެރެއިން 11 ޓީވީއަކީ އެރަށު ކައުންސިލުން ހަދިޔާކުރެއްވި ޓީވީތަކެއް ކަމަށާ، 12 މިނީ ޕީސީތައް ހަދިޔާކުރެއްވީ އެއަތޮޅު ކައުންސިލުން ކަމަށް ޒުލޭހާ ވިދާޅުވި. މިވަގުތު އަޅުމެން މަލްޓިޕާޕަސް ރޫމެއްގެ ގޮތުގަ ބޭނުންކުރާ ދިމާލުގަ ސްމާޓް ބޯޑެއްގެ ވެސް މަސައްކަތް، ސްމާޓް ބޯޑެއް ވެސް ވަނީ އިންސްޓޯލް ކުރެވިފަ. އެއީ ސިކްސް ސެންސެސް ރިސޯޓުން އަޅުމެންނަށް ޑޮނޭޓް ކޮށްދެއްވާފަ ހުރި އެއްޗެއް. ހަގީގަތުގަ ބޭނުންވަނީ މިހާރުގެ ކިޔަވައިދިނުން ޒަމާނީ ގޮތަށް ބަދަލުކުރަން. އެއީ ކުރީގަ ބޯޑާ ހަމައެކަނި ޓީޗަރުގެ އިތުރަށް މިހާރަށްވުރެ ބޮޑަށް އިންޓަރެކްޓިވްކޮށް ކުދިންނަށް ފިލާވަޅުތައް ގެންދިޔުމަށްޓަކާ އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ. އެހެންމަ 2017 ފެށިގެން ދާނީ މި ދިޔަ އަހަރުތަކާ ތަފާތުކޮށް އަޅުގަނޑުމެންގެ ސްކޫލްގަ ވެސް. ލާމު މާވަށު ސްކޫލުގަ އިމާރާތް ކުރައްވާ ފަސް ކްލާސްރޫމާ މަލްޓިޕާޕަސް ހޯލް އިމާރާތް ކުރެއްވުމަށް ގާތްގަނޑަކަށް 11 މިލިއަނަށްވުރެ ގިނަ ރުފިޔާ ޚަރަދުވާނެ ކަމަށް އެޑިއުކޭޝަން މިނިސްޓްރީން ވިދާޅުވޭ. މި ސްކޫލް އިމާރާތްކުރުމުގެ މަސައްކަތް 2017 ވަނަ އަހަރުގެ ޖުލައި މަހުގެ ނިންމުމަށް ވަނީ ނިންމަވާފަ. މޯލްޑިވްސް ރިޓަޔަރމަންޓް ޕެންޝަން ސްކީމްގެ ގަވާއިދާ އެއްގޮތަށް އަމަލުކުރަމުން ނުދާ ފަރާތްތަކުގެ އަދަދު އިތުރުވަމުންދާކަމަށް ޕެންޝަން އޮފީހުގެ ތަފާސް ހިސާބުތަކުން ދައްކައިފި. ޕެންޝަން އޮފީހުން އާއްމުކުރައްވާފައިވާ ތަފާސް ހިސާބުތަކަށް ބަލާއިރު، ސްކީމްގެ ގަވާއިދާ އެއްގޮތަށް އަމަލުކުރަމުން ނުދާ ފަރާތްތަކުގެ އަދަދު ހުރީ 500އަށްވުރެ މަތީގަ. ޕެންޝަން އޮފީހުގެ ތަފާސް ހިސާބުތަކަށް ބަލާއިރު، މިމަހުގެ މިހާތަނަށް ރިޓަޔަރމަންޓް ޕެންޝަން ސްކީމްގެ ގަވާއިދާ އެއްގޮތަށް އަމަލު ނުކޮށްގެން، 555 ކުންފުންޏެއްގެ ނަން ވަނީ އެ އޮފީހުގެ ވެބްސައިޓުގަ އާއްމުކުރައްވާފަ. ޕެންޝަން އޮފީހުގެ ވެބްސައިޓުގަ އާއްމުކުރައްވާފައިވާ ތަފާސް ހިސާބުތަކަށް ބަލާއިރު، މި ލިސްޓުގަ އެކި އެކި ދާއިރާތަކުގަ ހަރަކާތްތެރިވާ ބައެއް މަޝްހޫރު ކުންފުނިތަކުގެ އިތުރުން ޖަމިއްޔާ ޖަމާއަތްތައް ހިމެނޭކަން ފާހަގަކޮށްލެވޭ. ޕެންޝަން އޮފީހުން ވިދާޅުވީ، ވެބްސައިޓުގަ އެފަދަ ފަރާތްތަކުގެ ނަންތައް އާއްމުކުރި ނަމަވެސް، ސްކީމަށް ދައްކަންޖެހޭ ފައިސާ ދެއްކުމާއެކު އެފަރާތެއްގެ ނަން އެ ލިސްޓުން އުނިކުރެވޭނެ ކަމަށް. ޕެންޝަން އޮފީހުން ގެންދަވަނީ، ރިޓަޔަރމަންޓް ޕެންޝަން ސްކީމްގެ ގަވާއިދާ އެއްގޮތަށް އަމަލުކުރަމުން ނުދާ ފަރާތްތަކާމެދު ހަމަޖެހިފައިވާ އުސޫލުގެ މަތިން އަމަލުކުރަމުން. ޕެންޝަން އޮފީހުން ވިދާޅުވީ، ރިޓަޔަރމަންޓް ޕެންޝަން ސްކީމްގެ ގަވާއިދާ އެއްގޮތަށް އަމަލުކުރަމުން ނުދާ ފަރާތްތަކާ ދޭތެރޭގަ ހަމަޖެހިފައިވާ އުސޫލުން ފިޔަވަޅު އަޅަމުން ދާ ކަމަށް. އޭގެ ތެރޭގަ ހިމެނެނީ ވަޒީފާ އަދާކުރާ ފަރާތްތައް ރަޖިސްޓްރީ ނުކުރާ ފަރާތްތަކާ، ރަޖިސްޓަރ ކޮށް މުވައްޒަފުން ޕެންޝަން ސްކީމްގަ ބައިވެރި ނުކުރާ ފަރާތްތަކުގެ އިތުރުން، ކުންފުނި ރަޖިސްޓަރ ކޮށް މުވައްޒަފުން ވެސް ބައިވެރިކޮށް މަހުން މަހަށް ފައިސާ ޖަމާ ނުކުރާ ފަރާތްތައް. ޕެންޝަން އޮފީހުން ގެންދަވަނީ ރިޓަޔަރމަންޓް ޕެންޝަން ސްކީމްގެ ގަވާއިދާ އެއްގޮތަށް އަމަލު ކުރަމުން ނުދާ ފަރާތްތަކުގެ މައްސަލަތައް ކޯޓަށް ވެސް ހުށަހަޅުއްވަމުން. މޯލްޑިވްސް ރިޓަޔަރމަންޓް ޕެންޝަން ސްކީމަކީ ދިވެހިރާއްޖޭގެ ޕެންޝަނާ ބެހޭ ޤާނޫނުގަ ވާ ގޮތުގެ މަތިން، ދިވެހިރާއްޖޭގަ ވަޒީފާ އަދާކުރާ މީހުންނާ، އަމިއްލަ މަސައްކަތް ކުރާ މީހުންނަށް ވަޒީފާއިން މުސްކުޅި ކުރުމުގެ ޕެންޝަން ލިބިދިނުމަށްޓަކާ ގާއިމްކޮށްފައިވާ ފަންޑެއް. 2010 ވަނަ އަހަރު ގާއިމްކުރި މި ސްކީމް ހިންގަނީ، ވަޒީފާ ދޭ ފަރާތާ ވަޒީފާ އަދާކުރާ މީހުންގެ ފަރާތުން ކަނޑައެޅިފައިވާ ވަކި އަދަދަކަށް ނަގާ ފައިސާޔާ، އެ ފައިސާ އިންވެސްޓްކޮށްގެން ލިބޭ ފައިދާއިން. ދިވެހިރާއްޖޭގެ ޕެންޝަނާ ބެހޭ ގާނޫނުގެ 14 ވަނަ މާއްދާގެ ހާގަ ވާގޮތުން، ޕެންޝަން ސްކީމްގެ ބައިވެރިއެއް ކަމުގައިވާ ކޮންމެ މީހެއްގެ ޕެންޝަނަށް ބަލާ، މުސާރައިގެ މަދުވެގެން 7% އެ މުވައްޒަފަކު، އަދި މުސާރައިގެ މަދުވެގެން 7% އެ މުވައްޒަފަކަށް ވަޒީފާ ދީފައިވާ ފަރާތުން ސްކީމަށް ދައްކަންޖެހޭ. މިގޮތުން މި ސްކީމަށް ފައިސާ ދައްކަންޖެހެނީ، ވަޒީފާ އަދާކުރާ މީހުންގެ ތެރެއިން އުމުރުން 16 އަހަރާ 65 އަހަރާ ދެމެދުގެ މުވައްޒަފުން. 65 އަހަރު މަތީގެ މީހުންގެ މައްޗަށް މި ސްކީމަށް ފައިސާ ދެއްކުމަށް ހަމަޖެހިފައެއް ނުވޭ. މޯލްޑިވްސް ރިޓަޔަރމަންޓް ޕެންޝަން ސްކީމަކީ މިވަގުތު ރާއްޖޭގެ އެންމެ ބޮޑު އިންވެސްޓްމަންޓް ފަންޑު. މި ފަންޑުގަ ފައިސާގެ އަދަދު 4.5 ބިލިއަން ރުފިޔާވުރެ މަތީގަ އުޅޭއިރު، ޕެންޝަން އޮފީހުން ދަނީ މި ފަންޑު އިތުރަށް ތަރައްގީ ކުރުމަށް މަސައްކަތް ކުރަމުން. އަބްދުﷲ ހުސެން، ޓީވީއެމް. ދުނިޔޭގެ މަސްރަހު ފާހަގަކޮށްލެވޭ ޚަބަރުތަކަށް ބަލާއިރު، އައިއެސް ޖަމާއަތުގެ ބާރުގެ ދަށުގައިވާ ސޫރިޔާގެ ޝަހަރެއް ކަމަށްވާ ތަދުމޫރަށް އެމެރިކާގެ އަސްކަރިއްޔާއިން ވަރުގަދަ ވައިގެ ހަމަލާތަކެއް ދީފި. މި ހަމަލާތަކަށް ވެސް އައިއެސް ޖަމާއަތަށް ވަނީ ބޮޑެތި ގެއްލުންތަކެއް ލިބިފަ. އެމެރިކާގެ ދިފާއީ ވުޒާރާއިން ވަނީ އެޤައުމުގެ އަސްކަރިއްޔާއިން އައިއެސް ޖަމާއަތުގެ ބާރުގެ ދަށުގައިވާ ސޫރިޔާގެ ޝަހަރެއް ކަމަށްވާ ތަދުމޫރަށް ދިން ހަމަލާތައް ދައްކުވައިދޭ ވީޑިއޯއެއް އާއްމުކޮށްފަ. އެ ވުޒާރާއިން ހާމަކޮށްފައިވާ ގޮތުގަ މި ހަމަލާތަކުގަ އައިއެސް ޖަމާއަތުން ބޭނުން ކުރަމުންދިޔަ ހަނގުރާމަމަތީ 14 ޓޭންކަރަކާ، އެއާ ޑިފެންސް ސިސްޓަމަކާ އެނޫންވެސް ހަތިޔާރުތަކަށް ގެއްލުން ލިބިފައެވެ. އެމެރިކާގެ އަސްކަރިއްޔާއިން ތަދުމޫރަށް ވަރުގަދަ ވައިގެ ހަމަލާތަކެއް ދީފައިވާއިރު، އެ ޝަހަރު ހިމެނޭ ސަރަހައްދުގަ އައިއެސް ޖަމާއަތުން ހޯދަމުންދާ ކުރިއެރުންތައް ހުއްޓުވުމަށްޓަކާ، ސޫރިޔާގެ އަސްކަރިއްޔާގެ ވައިގެ ސިފައިންނާ ރަޝިޔާގެ ހަނގުރާމަމަތީ މަތިންދާ ބޯޓުތަކުން ވެސް ވަނީ މީގެ ކުރިން ވަރުގަދަ ވައިގެ ހަމަލާތަކެއް ދީފަ. މި ހަމަލާތަކުގަ އައިއެސް ޖަމާއަތަށް ނިސްބަތްވާ ގިނަ އަދަދެއްގެ ހަނގުރާމަވެރިން މަރުވެފައިވާކަމަށާ، އެ ޖަމާއަތުން ގެންގުޅޭ ގިނަ އަދަދެއްގެ އަސްކަރީ އުޅަނދުތަކަށް ވެސް ގެއްލުން ލިބިފައިވާކަމަށް ސޫރިޔާގެ އަސްކަރިއްޔާއިން ވަނީ ބުނެފަ. ތަދުމޫރަކީ އައިއެސް ޖަމާއަތުން ދެފަހަރެއްގެ މަތިން ހިފާފައިވާ ޝަހަރެއް. އެ ޖަމާއަތުން ތަދުމޫރު އެންމެ ފުރަތަމަ ހިފާފަވަނީ މިދިޔަ އަހަރުގެ މޭ މަހު. އަދި އެ ޝަހަރު ހިފުމަށްފަހު އައިއެސް ޖަމާއަތުން ވަނީ އެ ޝަހަރުގަ ހުރި އާސާރީ ގިނަ ބިނާތަކަށް ބޮޑެތި ގެއްލުންތަކެއް ދީފަ. ސޫރިޔާގެ އަސްކަރިއްޔާއިން ތަދުމޫރު މިނިވަންކޮށްފަވަނީ މިއަހަރުގެ މާޗު މަހު. ނަމަވެސް އައިއެސް ޖަމާއަތުން ދިން ވަރުގަދަ ހަމަލާތަކަށްފަހު ދެވަނަ ފަހަރަށް އެ ޝަހަރު އެ ޖަމާއަތުން ހިފާފަވަނީ މިދިޔަ އާދިއްތަ ދުވަހު. މިދިޔަ އާދިއްތަ ދުވަހު އައިއެސް ޖަމާއަތުން ދިން ހަމަލާތަކުގަ ވަނީ ތަދުމޫރުގެ އިތުރުން އެ ސަރަހައްދުގަ އޮންނަ އަސްކަރީ އެއާޕޯޓަކާ އިތުރު މުހިއްމު ބިނާތަކެއް ހިފާފަ. ތަދުމޫރަކީ މުސްލިމުންގެ ތާރީޚީ ސަހަރެއް. މުސްލިމުންގެ ބާރުގެ ދަށަށް ތަދުމޫރު ގެނެސްފަވަނީ ޢުމަރުގެފާނުގެ ޚިލާފަތުގެ ދުވަސްވަރުގަ ޚާލިދު ބުނު ވަލީދު ރޫމީންނާ ދެކޮޅަށް ސޫރިޔާގަ ކުރި ހަނގުރާމައިގަ. ވަސް ބަލާލަބަލަ. ކުޅު ތައްޔާރުވެއްޖެ ދޯ؟ އާ، ރަހަވެސް ހަމަ އެހާ މީރުވާނެ. މިހިރީ ޓައިގަރ ބްރޭންޑްގެ ސޯސް. އަހަރެން ފުރަތަމަވެސް ޓައިގަރ ބްރޭންޑް ސޯޔާ ސޯސަށް ބަލާލާފަ ހަމަ ކުޅު ތައްޔާރުވި. ކެއްކުމުގެ ތަޖުރިބާކާރުން އެބުނަނީ ހަމަ ރަނގަޅަށް. އެމީހުން ބުނަނީ ޓައިގަރ ބްރޭންޑް ސޯޔާ ސޯސް ވަރެއް ނެތޭ. އަހަންނަށް ވެސް ހަމަ ރަހަ ބަލާލާފަ ބުނެވުނީ އެހެން. ޓައިގަރ ބްރޭންޑްގެ ތަފާތު ސޯސްތައް. مرحبا، مرحبا بكم في دبي. Welcome to Dubai. XL Jet Promotion. SMS the code under the tab to 7755. Win daily, weekly, monthly prizes and the grand prize of a trip to Dubai. ނޫނު އަތޮޅުގެ ރަށްތަކުގެ މެދުގަ ކުރިއަށްދާ އާސިޔާ މައުރޫފް ސޮކަ ކަޕްގަ ފޮއްދޫ އަތުން 5-0ކުން މާޅެންދޫ މޮޅުވި ނަމަވެސް ސެމީގެ ޖާގައެއް ނުލިބި ކަޓައިފި. މާޅެންދޫއަށް ސެމީގެ ޖާގައެއް ނުލިބުނީ އެންމެ ގޯލެއް މަދުވެގެން. ގްރޫޕް ސީގައި ހިމެނޭ ހަތަރު ޓީމްގެ ތެރެއިން ތިން ޓީމް ވަނީ 5 ޕޮއިންޓް ހޯދާފަ. އެއީ މާޅެންދޫ، ކެނދިކުޅުދޫ އަދި މަނަދޫ. މި ގްރޫޕުން ކެނދިކުޅުދޫއަށް އެއްވަނަ ލިބި ސެމީގެ ޖާގަ ޔަގީންވީ ގޯލްގެ ތަފާތުން މާޅެންދޫއާ އެއްވަރު ވީނަމަވެސް، ޖާގަ ޖަހާފައިވާ ގޯލު ގިނަވުމުން. މާޅެންދޫއަށް މުބާރާތުގަ މިހާތަނަށް ޖެހުނީ އިއްޔެގެ މެޗުގަ ޖެހި ފަސް ގޯލް. ކެނދިކުޅުދޫ ވަނީ މުބާރާތުގަ ހަ ގޯލް ޖަހާފަ. މި މެޗު ނިމުމާއެކު މާޅެންދޫ ޓީމްގެ ބައެއް އޮފިޝަލުންނާ ކުޅުންތެރިންގެ އިތުރުން މަދު އަދަދެއްގެ ސަޕޯޓަރުން ވަނީ ހަމަނުޖެހުން ހިންގާފަ. މި މެޗާއެކު މުބާރާތުގެ ސެމީގެ ޖާގަތައް ވަނީ ޔަގީންވެފަ. ގްރޫޕް ސީއިން ކެނދިކުޅުދޫ ސެމީއަށް ދިޔައިރު، ގްރޫޕް ބީއިން ސެމީގެ ޖާގައެއް ޔަގީންކުރީ ހޮޅުދޫ. ގްރޫޕް އޭގެ އެއްވަނަ މަގާމްގަ މާފަރު ވެސް ވަނީ ސެމީއިން ޖާގަ ކަށަވަރުކޮށްފަ. ހަތްވަނަ ގައުމީ ފިލްމް އެވޯޑްސްގެ އެކި ކެޓަގަރީތަކަށް ވާދަކުރާ ފަރާތްތަކުގެ ނަންތައް އިއުލާންކޮށްފި. މިފަހަރުގެ ގައުމީ ފިލްމް އެވޯޑްސްއަށް ވާދަކުރާ ފަރާތްތަކުގެ ނަންތައް އިއުލާންކޮށްފަވަނީ އެކަމަށްޓަކާ ރޭ ބޭއްވި ޚާއްޞަ ހަފްލާއެއްގަ. ނޭޝަނަލް ސެންޓަރ ފޯ ދި އާޓްސް، އެންސީއޭއިން އިންތިޒާމްކޮށްގެން ބާއްވާ ހަތްވަނަ ގައުމީ ފިލްމް އެވޯޑްސްއަށް ވާދަކުރާ ފަރާތްތައް އިއުލާންކޮށްފަވަނީ ޕީއެސްއެމްގެ ދިވެހިރާއްޖޭގެ އަޑުގެ ސެނަކޯ މާލަމްގަ ބޭއްވި ޚާއްޞަ ހަފްލާއެއްގަ. މިފަހަރުގެ އެވޯޑްގެ އެންމެ މޮޅު ފިލްމަށް ވާދަކުރާ ފަސް ފިލްމަކީ އިނގިލި، ލޫދިފާ، ލަވް ސްޓޯރީ، ސަޒާ އަދި ފަތިސަނދުވަރުގެ ފެށުން. އެންމެ މޮޅު ޑައިރެކްޓަރުންނަށް ނޮމިނޭޓް ވެފާވަނީ ފިލްމް އިނގިލިން ރަވީ ފާރޫޤް، ފިލްމް ލޫދިފާއިން މޫމިން ފުއާދް، ފިލްމް ލަވް ސްޓޯރީން އަބްދުލް ފައްތާހް، ފިލްމް ސަޒާއިން ހުސެން މުނައްވަރު އަދި ފިލްމް ފަތިސަނދުވަރުގެ ފެށުމުން އަލީ ޝިފާއު. އެންމެ މޮޅު ފިރިހެން އެކްޓަރުންގެ ގޮތުގަ މި ފަހަރުގެ އެވޯޑަށް ނޮމިނޭޓް ވެފާވަނީ ފިލްމް އިނގިލިން އަދި ފިލްމް ސަޒާއިން އިސްމާއިލް ރަޝީދް، ފިލްމް ސަޒާއިން ލުފްޝާން ޝަކީބް، ފިލްމް އިންސާފުން އަހުމަދު ސައީދު އަދި ފިލްމް ފަތިސަނދުވަރުގެ ފެށުމުން ޔޫސުފް ޝަފީއު. އެންމެ މޮޅު އަންހެން އެކްޓަރުންނަށް ވާދަކުރާ ތަރިންތަކަކީ ފިލްމް ލޫދިފާއިން މަރިޔަމް އަފީފާ، ފިލްމް ލަވް ސްޓޯރީން އާމިރާ އިސްމާއިލް، ފަތިސަނދުވަރުގެ ފެށުމުން ފާތިމަތު ފަރީލާ، ފިލްމް ސަޒާ އަދި ފިލްމް މިހަށިން ފުރާނަ ދަންދެންނުން ނިއުމާ މުހައްމަދު. ހަތްވަނަ ގައުމީ ފިލްމް އެވޯޑްސްގެ ޖަޖުންގެ ޕެނަލްގަ ހިމެނިވަޑައިގަންނަވާ ބޭފުޅުންނަކީ އަލީ މަނިކް، ޑޮކްޓަރ އަޝްރަފް އަބްދުއްރަހީމް، އަހުމަދު ޒަރީރް އަދި މުހައްމަދު ޝަރީފްގެ އިތުރުން ހުސެން އިމްތިޔާޒް. މިފަހަރުގެ އެވޯޑް ހަފްލާގަ ޖުމްލަ 21 ކެޓަގަރީއަކުން އެވޯޑް ދިނުމަށް ވަނީ ހަމަޖެހިފަ. ތިން އަހަރުގެ މެދުކެނޑުމަކަށްފަހު ބާއްވާ ހަތްވަނަ ގައުމީ ފިލްމް އެވޯޑްސްގެ ހަފްލާ ވީހާވެސް ކުލަގަދަ ގޮތެއްގަ ފާހަގަކުރުމަށް އެންސީއޭއިން މިހާރު އަންނަނީ ތައްޔާރުވަމުން. މި ހަފްލާ ބޭއްވުމަށް ހަމަޖެހިފާވަނީ މި މަހުގެ 21 ވަނަ ދުވަހުގެ ރޭ ދަރުބާރުގޭގަ. އަދި މި ހަފްލާ ޓީވީއެމުން ވަގުތުން ގެނެސްދިނުމަށް ވަނީ ހަމަޖެހިފަ. ހަތްވަނަ ގައުމީ ފިލްމް އެވޯޑްސްގެ އިވެންޓް މެނޭޖް ކުރުމަށް މީޑިއާ ޕާޓްނަރަކަށް ހަމަޖައްސާފަވަނީ ޕަބްލިކް ސަރވިސް މީޑިއާ، ޕީއެސްއެމް. ފާހަގަކޮށްލެވޭ ތަފާތު ޚަބަރަކަށް ބަލާއިރު، ރާއްޖޭގެ އެކި ކަންކޮޅުތަކަށް ގުދުރަތީ ރީތި އެތައް ތަނެއް ފެންނަން ހުރިކަން ފާހަގަކޮށްލަންޖެހޭ. އެހެންނަމަވެސް، މޫސުމަށް އަންނަ ބަދަލުތަކުގެ ސަބަބުންނާ އިންސާނުންގެ ނުރަނގަޅު އަމަލުތަކުގެ ސަބަބުން މިފަދަ ތަންތަނަށް ބޮޑެތި ގެއްލުންތަކެއް ލިބެމުންދޭ. މިގޮތުން އެންމެ ފާހަގަކޮށްލެވޭ އެއްތަނަކީ، ހދ. ނޭކުރެންދޫގަ އޮންނަ ރާއްޖޭގެ އެންމެ ބޮޑު ކަނޑޫފާ. ބޮޑު ތިލަދުންމަތީ ދެކުނުބުރީ ނޭކުރެންދޫއަކީ ރާއްޖޭގަ އޮންނަ އެންމެ ބޮޑު ކަނޑޫފާ އޮންނަ ރަށް. މުއްސަދި އަދި ބޮޑު ބިމެއް ލިބިފަ އޮންނަ މި ރަށް މަޝްހޫރުވެފަ ވަނީ ވެސް މި ސަބަބަށްޓަކާ. ރަށުގެ ބިމުގެ ގާތްގަނޑަކަށް ދެބައިކުޅަ އެއްބައި ކަނޑޫފާ އޮންނައިރު، މިތަނަކީ މި ރަށުގެ އެތައް ރައްޔިތުންނެއް އެކި ގޮތްގޮތުން މަންފާ ހޯދަމުން އަންނަ ތަނެއް. އިހު ޒަމާނުގަ މިރަށު މީހުންނާ ކައިރި އެހެން ރަށްރަށުގެ މީހުން މި ކަނޑޫފަލުގެ ކަނޑޫ ކެއުމަށް ބޭނުން ކުރި. ނޭކުރެންދޫގެ ހަރު މީހުން ބުނާ ގޮތުގަ މި ކަނޑޫފަލަކީ ދެވަނަ ބޮޑު ހަނގުރާމައިގެ ތެރޭގަ އެއަތޮޅު މީހުންގެ އިތުރުން ކައިރީގަ އޮންނަ އެހެން އަތޮޅުތަކުގެ ގިނަ މީހުންގެ ބަނޑު މުއްތިކުރާނެ ކާއެތިކޮޅު ހޯދި ތަން. މިފަދަ މުހިއްމު ތަނެއް މިރަށުގަ އޮންނައިރު، ހިތާމަޔަކީ މިތަން ނެތިގެން ދާނެ ކަމުގެ ބިރު ހީވެފަ އޮތުން. 2004 ވަނަ އަހަރުގެ މުޅި ރާއްޖެ ސިއްސުވާލި ސުނާމީ ކާރިސާގަ ކަނޑޫފަލުގެ ބޮޑު ބައެއް މިހާރު ވަނީ މަރުވެފަ. އަދި މިއާއެކު މޫސުމަށް އަންނަ ބަދަލުތަކާއެކު ގިނަ ކަނޑޫ ގަސްތަކެއް މަރުވަމުން ދާކަން ނޭކުރެންދޫ ކައުންސިލުން ފާހަގަކުރައްވާ. ކަނޑޫފަލުގަ ހެދިފަ ހުރި ކަނޑޫ ގަސްތަކާ ރަނޑޫ ގަސްތައް ހިމާޔަތްކުރުމަށް ގިނަ މަސައްކަތްތަކެއް ކުރަމުން ދާކަމަށް ނޭކުރެންދޫ ކައުންސިލްގެ ރައީސް އަޙްމަދު ޝިޒާން ވިދާޅުވި. ގަސްތައް މި ބޮޑެތި ހުންނަ ގަސްތައް ހަމަ އެބަ މަރުވޭ. މިހާރު ވަރަށް ގިނަ އަދަދެއް ގަސްތަކެއް ހުރި މަރުވާން ފަށާ. އަޅުގަނޑުމެން ވާނެ އެކަން މި މިނިސްޓްރީއަށް ވެސް އަންގާފަ އެ ވާގޮތެއް ބަލާދިނުން. އަޅުގަނޑުމެން އެބަ މަސައްކަތްތައް ކުރޭ އެކަން ތަޖުރިބާކާރުންނާ ވާހަކަ ދައްކައިގެން މީގަ ހައްލެއް އޮތްތޯ ބަލަން. ބޮޑެތި ގަސްތައް ވަރަށް ބައިވަރު އެބަހުރި މިހާރު މަރުވެފަ. ނޭކުރެންދޫ ކަނޑޫފަލަކީ ހިމާޔަތްކޮށްފައިވާ ތަނެއް. އެހެންނަމަވެސް، މިތަނުން ކަނޑޫ ގަސްތައް ކެނޑުން ފަދަ ނޭދެވޭ އަމަލުތައް ރިޕޯޓް ކުރެވެމުން ދާކަމަށް ނޭކުރެންދޫ ކައުންސިލްގެ ރައީސް ފާހަގަކުރެއްވި. އަދި ގަސް ކަނޑާ ފަރާތްތައް ޖޫރިމަނާ ކުރުން ފަދަ ކަންތައް ކައުންސިލުން ކުރަމުން ގެންދަވާނެ ކަމަށް އޭނާ ވިދާޅުވި. ބޮޑެތި ގަސް މަރުވީމަ، މަރުވާން ފެށީމަ އެ ގަސް އަވަހަށް އެއްކޮށް ފިޔުމުގެ ކުރިން އެބަ ވިއްކާލަ. އޭގެ ހަމަ ފުދޭވަރަކަށް މި ރަނގަޅު އާމްދަނީއެއް އެބަ ލިބޭ ކައުންސިލަށް. ދެން ކުދި ގަސް ނޫނީ ދަނޑި އެއްވެސް ވަރަކަށް ހަމަ ކެނޑުން މަނާކޮށްފަ މި އޮންނަނީ. ދެން ކަނޑައިފިއްޔާ މި އޮންނަ އުސޫލެއްގެ ދަށުން ފިޔަވަޅު ވެސް އަޅަން. ވަރަށް ނުކަނޑާނެ މި އެހާ ބައިވަރު އޮންނައިރުވެސް ފުދޭވަރަކަށް އެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިތާނެ. 1500އެއްހާ މީހުންގެ އާބާދީއެއް ދިރިއުޅޭ ނޭކުރެންދޫގަ އޮންނަ ކަނޑޫފަލަކީ ހދ. އަތޮޅުގަ ފަތުރުވެރިކަން ފެށިގެންދާއިރު، ފަތުރުވެރިން ބަލާލަން ހިތްގައިމު އަދި މުހިއްމު ތަނަކަށް ވެގެން ދާނެ ކަމަށް ގަބޫލު ކުރެވޭ. ހުސެން މަޚްދޫމް، ޓީވީއެމް. މި ޚަބަރާއެކު ޓީވީއެމްގެ މެންދުރުފަހު 2ގެ ޚަބަރު ދަންނަވާ ނިމުނީ. ޚަބަރު ބެއްލެވީތީ އަޅުގަނޑާ ނިއުސް ޓީމްގެ ފަރާތުން ޝުކުރު ދަންނަވަން. އުފާވެރި ދުވަހަކަށް އެދުމަށް ވަކިވެލަން. އައްސަލާމު ޢަލައިކުމް.